హాయ్ ఫ్రెండ్స్, ముందు వీడియోలో నేను చెప్పాను కదా ఫిషెస్ కోసం మనం ఫ్రిడ్జ్ బాక్స్ సెటప్ అనేది చేస్తాను అని. సో అందులోనే నేను గప్పి గ్రాస్ వేసి ఫ్రిడ్జ్ బాక్స్ సెటప్ అనేది నేను రెడీ చేసుకున్నా. అప్పుడే అందులో పిల్లలు కూడా పెట్టినాయి. సో ప్రస్తుతాన్ని మన దగ్గర ఉన్న ఫిషెస్ అయితే ఇన్నే ఉన్నాయి. నేను చాలా వరకు అయితే సేల్ చేసేసాను. అలాగే ఈ ఫ్రిడ్జ్ బాక్స్ వచ్చేసి మిక్స్డ్ గప్పీస్ పెడదామని నేను అనుకుంటున్నానండి. ఈ ఫ్రిడ్జ్ బాక్స్ నేను ఎలా ప్రిపేర్ చేసుకున్నాను అనేది నేను మీకు ప్రాపర్గా వీడియో తీసి పెడతాను.